ตราบต่อเท่าบัดนี้ โทษอันเกิดจากกายวาจีมโนทวารทิฏฐิจิตใจหล่อนว่าได้หลงผิดพลาดพลั้งบ่สลาดในกองธรรมคิดว่าบ่เป็นกรรมและมีโทษขอแต่ข้าพเจ้าจงโปรดกรุณาอย่าให้เป็นโทษาโทษทอง อย่าได้เป็นบาปของในวัฏสงสารขอข้าเถิด ประการหนึ่ง ฝูงข้าทั้งหลาย ทั้งหญิงชายน้อยใหญ่ ผู้ใดมาฟังเทศน์ก็ดี ผู้บ่ได้มาฟังเทศน์ก็ดี ผู้อยู่เฮือนนึ่งข้าวก็ดี ผู้ยืนเฝ้าขอทานก็ดี ผู้ไหว้ผ่านไปใน ไปสู่โลกเบื้องหน้าก็ดี หล่อนว่าได้กระทำบ่ดีไว้แต่ก่อนนั้นจักเป็นบาปฮอดบ่สุขี ขอแต่พระมุนีตนผู้อยู่เก่า ผู้เป็นเจ้าแห่งกองธรรมขอจงได้นำมายังโทษแห่งคนทั้งหลายผู้นี้มาตั้งไว้สองหน้า แล้วแลให้อโหสิกรรมนั้นเสียออกจากสักขวรรณะและมัคคาวรรณะ ทั้งกรรมอันจักห้ามยังคองถึงเมืองเมืองฟ้า กับทั้งกรรมอันจักฆ่าบ่ให้ไปนิพพานก็ข้าเถิด สาธุ ประการหนึ่ง ฝูงข้าทั้งหลาย ยามเมื่อเข้ามาในอารามยามเทศน์ พระครูสังฆรักษ์กิรัติกุล ศิษย์กุฏิติหลวงตาเลิศชินวรรณสวัสดิ์อรัญญานี เกจิดังเมืองการนะครับ ตำบลดอนยานา อำเภอพลเจริญ จังหวัดบึงกาฬครับ กำลังเทศน์ให้พรกันสุดท้ายนะครับ เข้ามาในเขต หล่อนว่าได้เฮ็ดเป็นเพียงมายา ได้ยังตาและลำสู้ หล่อนว่าได้เปิดจูและเปิดนม หล่อนว่าได้เหยียดผมและเปิดเนื้อ หล่อนว่าได้เปิดเสื้อแพรผ้าสบาย เป็นของอันสุดวิสัยและเป็นโทษ ขอแก่พระเป็นเจ้าจงโปรดกรุณา ขออย่าให้เป็นโทษาบาปต้อง อย่าให้เป็นบาปของในวัฏสงสารขอข้าเถิด สาธุ ประการหนึ่ง ฝูงข้าทั้งหลาย ยามเมื่อตกแต่งทาน มีทั้งเครื่องหวานและเครื่องส้ม มีทั้งเครื่องต้มและเครื่องแกง หล่อนว่ามีมดดำและมดแดงตกใส่ หล่อนว่าได้ใส่บาตร มีเส้นผม เป็นความบ่สม เป็นความบ่เหมาะสมยามใส่ มีฝุ่นไงผิวไป เป็นของสุดวิสัยบ่ฮู้เมื่อ คือว่าเสียใจและจงยอมมาถวาย จงว่ายอมมาถวายบูชาและเคนแก่ แก่พระแก้วเจ้าทั้งสามในอารามคงเขต ถวายแก่เจ้าผู้ตนวิเศษ ทรงธรรมขอเจ้าผู้จงนำมายังโทษแห่งคนทั้งหลายฝูงนี้ มาตั้งไว้สองหน้าแล้วแลให้เป็นอโหสิกรรม ก็ข้าเถิด ประการหนึ่ง ฝูงข้าทั้งหลายตกแต่งทาน หล่อนว่ามีลูกหลานแม่อ่อนน้อย มากินก่อนและสิ้นดู หล่อนว่าได้ลำลึกผู้ละได้ลืมลำผู้และน้อยมาก หล่อนว่าได้ออกปากแล้วเราลืมเสีย สองผัวเมียมากินคอย จิตใจเดือด ยามเมื่อตกแต่งทานกว้างเขต ได้กินของเจ้าผู้ตนวิเศษลืมเขต หล่อนว่าได้กินของเวรลืมบอก หล่อนว่าได้หยอกเจ้าตนว่าเจ้าผู้ตนมีศีล คิดว่าใจยินดีดำสวยโสด หล่อนว่าได้ปาโพดเจรจา หล่อนว่าได้ใส่ญาติในเขต ดับลืมเพศยามฟังธรรม เป็นความอันว่ายำและประมาท หล่อนว่าได้นั่งมองสัตว์เบียดเบียนซ้อน หล่อนว่าได้พิมอนอันดีเจ้าผู้เอาถึงทาง หล่อนว่าได้ขี่ช้างม้าและงัวควาย เข้ามาในอารามคงเขต อันเจ้าผู้ตนวิเศษยังเทศนา หล่อนว่าในข้อละหานินทาติเตียนพระสงฆ์สามเณร และพระพุทธเจ้าว่าบ่ดีบ่งาม ว่าองค์สามนั้นสุขยากน้อย ว่าองค์น้อยนั้นยังต่ำพอปานกลาง ว่าองค์กลางมีหนาบางบางบางใสโสด องค์นี้นั้นหนาโพดบ่เสมอกัน สังสารันตานัง ฝูงข้าทรเที่ยวไปมาทุกค่ำเช้า ได้เห็นพระสงฆ์พระเจ้ายังนอนบ่ทันตื่น ใจบ่ซื่นเงานอน หล่อนว่าใจวิวรณ์คือเครียด ขออย่าให้เป็นบาปเบียด ในวัฏสงสารก็ข้าเถิด สาธุ ประการหนึ่ง ฝูงข้าทั้งหลาย ทั้งหญิงชายและเด็กน้อย แล่นก็หอยติดเข้ามานำหลวงตาและพ่อแม่ เขาโง่แต่เล่นเล่นและยินดี บางพองตีกินและสับคาง บางพองย่างนอนเพราะเปื่อยกายเพราะมันฮ้อน บางพองได้ไม้ค้อนและไล่ตีกัน โลดจนตาฮ้องไห้จับเอาไม่ได้แล้ว พวงไปมาตามประสาเด็กน้อย บางพองได้กินอ้อยอยากกินนม บางพองกินขนมยามฟังเทศน์ บางพองได้เหยียบตมเข้ามาในกว้างเขต บางพองผิดพวงเพศหมากไม้พลา บางพองผิดอำพ ง บางพ่องเล่นเต้นสวงยกใหญ่ ทรงเช่นนั้นในวัด ก็สงัดเมื่อฟังธรรม เป็นกองบ่ยำและประมาท ขอเจ้าครูตนอาจ จงโปรดกรุณา อย่าได้เป็นโทษาโทษต้อง อย่าได้เป็นบาปกอง ในวัฏสงสารก็ข้าเถิด สาธุ ประการหนึ่ง ผู้ข้าทั้งหลาย ทั้งตายายและเฒ่าแก่ พ่อแม่และลุงตา จงกันมาฟังเทศน์ เพื่อจะฮู้เหตุแห่งเมืองสวรรค์และเมืองนิรพาน ฟังเถิดนางเลย เรามีอาการหนักเหนื่อยล้า ล้างงานเหยียดแขนและเหยียดขา ลางคนเที่ยวไปมาก็เว้า บางคนนั้นคิดฮอดต่อบ้านและทั้งเฮือน ใจบิดเบือนลวดขี้คร้าน เกิดเมือบ้านเสร็จสำเหล้าบ่มา สารวนนำภรรยาและลูกเต้า บางพ่องยังได้กินเหล้าและสุรามัวเมา ตาเพิ่นเลือนคิดว่าแม่นของม่วนชื่นใจ ได้แจกจ่ายวอนว่ามันมีจักมีกินอายมาเฒ่า ทวงพระสงฆ์องค์เจ้าตนทรงธรรม ขอเจ้าครูจงนำยังโทษแห่งคนทั้งหลายนี้ มาตั้งไว้ส่องหน้าแล้วแล ให้เป็นอโหสิกรรมนั้นเสียให้หมดให้เสี้ยงทุกตนทุกคนทุกปี ทุกเดือนทุกวันทุกยาม ตามต่อเฒ่าฝูงข้าพเจ้าทั้งหลาย เข้าสู่นิรพานก็ข้าเถิด แม่นฝูงข้าทั้งหลายได้อาศัยซึ่งโลภะโทสะโมหะธรรมกรรมอย่างใดอันมากครอบงำยังจิตใจ แห่งฝูงข้าทั้งหลาย แม่นว่าฝูงข้าทั้งหลายได้ประมาทะอาคารวะในพระแก้วเจ้าทั้งมวล ลำทวารทั้งสาม กล่าวคือกายทวาร วจีทวาร มโนทวาร แม่นฝูงข้าทั้งหลายได้ประมาทะอาคารวะด้วยทวารอันใดอันหนึ่งก็ดี ลำอิริยาบถสี่ประการ คือว่ายืนเดินนั่งนอน แม่นฝูงข้าทั้งหลายได้ประมาทะอาคารวะในพระแก้วเจ้าทั้งมวล คืออิริยาบถอย่างใดอย่างหนึ่งก็ดี ฮู้แล้วและได้ประมาทแล้วก็ดี บ่ฮู้และได้ประมาทก็ดี ได้ประมาทโดยสวรรณจิตดวงใดดวงหนึ่งก็ดี ตั้งแหกแต่จิตุบาทชาตินี้ขึ้นภายหลัง จนถึงอเนกชาติสงสารอันหาเข้ามูลบ่ได้ ผู้ข้าทั้งหลาย ก็ฮู้ว่าเป็นโทษแท้ยังหนักอยู่แล้ว ขอแก่พระแก่เจ้าทั้งหลาย จงรวบรวมเอามายังอัจจโยโทษทั้งหลาย ผู้นั้นมาตั้งไว้ในที่ส่องหน้าแล้ว และกระทำให้นำเสีย อย่าให้เป็นสังฆนิวรณะ คือว่านิวรณธรรมกรรมอันจะห้ามเสียยังสมบัติวิโมกขนิพพานะ ด้วยคำว่าปรารถนาแห่งผู้ข้าทั้งหลายสามประการ คือปรารถนาเอาญาณสามประการ คือสัพพัญญุตญาณ ปัจเจกโพธิญาณ และสาวกบารมีญาณ ดวงใดดวงหนึ่งก็ดี และปรารถนาบำเพ็ญธุระสองประการ คือคันธธุระและวิปัสสนาธุระก็ดี ปรารถนาข้ามพระพุทธศาสนาสามประการ คือปริยัติศาสนา ปฏิบัติศาสนา และปฏิเวทศาสนา และปรารถนาถึงสุขสามประการ คือสุขในเมืองคน สุขในเมืองฟ้า และสุขภายหน้ากล่าวคือพระนิพพานก็ดี ส่วนคำว่าปรารถนาทั้งหลายฝูงนี้ ขอจงให้อุดมสำริดแก่ผู้ข้าทั้งหลาย ด้วยอานิสงส์ทั้งหลาย อันผู้ข้าทั้งหลายได้พร้อมกันมาสักการะวะแก่พระรัตนตรัยแก้วเจ้าทั้งมวลนี้ขอข้าเถิด สาธุ โพยภัยอันตรายทั้งมวล หมายมีพยาธิอันเกิดอยู่ในขันธสันดานแห่งผู้ข้าทั้งหลาย อันมีอยู่ในกาลยามนี้ คือพยาธิอันเกิดแต่อุตุอาหาร แต่เสลดดี แต่ลม แต่เลือด แต่คนกระทำ แต่ผีกระทำ แต่ธาตุทั้งหลายก็ดี ก็จงระงับขาดหายเสียจากขันธสันดานแห่งผู้ข้าทั้งหลายในขณะนี้ยามนี้ ด้วยกุศลบุญญาราศี อันผู้ข้าทั้งหลายได้พร้อมกันมาสักการะวะสมาบูชาแก่พระรัตนตรัยแก้วเจ้าทั้งมวลนี้ ก็ข้าเถิด อีกประการหนึ่ง ขอกุศลบุญญาราศีทั้งหลายฝูงนี้จงแผ่ผายายไปฮอดไปถึง พญาอินทร์ พญาพรหม พญายมราช กับทั้งอากาศเทวา ภูมิเทวา รุกขเทวดา ปุษเทวดา และเทพพยดาทั้งหลาย อันรักษายังวัดวาอารามคามประเทศเมืองเหมืองฝายที่นี่ เป็นเก่าเป็น ปาทานประการหนึ่ง ฝูงข้าทั้งหลาย ขอกุศลบุญญาราศีทั้งหลายฝูงนี้ จงแผ่ผายใหญ่ไปฮอดไปถึงเฒ่าแก่พ่อแม่ปู่ย่าตายายญาติพี่น้อง ลูกเต้าหลานเหลนตระกูลอุปัฏฐากอันเทวเสกสถิตวิหาริกอุปัชฌาย์อาจารย์เป็นที่หมายสัตว์คนมีอกนิฏฐพรหม ดวงผมมีอนันตจักรวาลเป็นขอบ สัตว์ลามีอเวจีเป็นที่สุด สัตว์ทั้งหลายผู้ใดมีทุกข์ก็ขอให้มีสุข สัตว์ทั้งหลายมีสุขก็ขอให้สุขยิ่งกว่าเก่า สุขเมื่อเราเท่าแสนทวี ด้วยบุญกุศลญาณสีทั้งหลายทั้งปวงพวกนี้นั่นก็ข้าเถิด จัตตาโร ธัมมา อันว่าพุทธิธรรมสี่ประการ คืออายุ วรรณะ สุขะ พละ อาโรคยะ ปัญหา ปฏิภาณ ตนหก อธิปไตย ตนเจ็ด มังคละ ตนแปด จงเสด็จเข้ามาค้ำคูณทันตา ถ้าลงรักษายังขันธสันดานแห่งผู้ข้าทั้งหลายไปทุกปีทุกเดือนทุกวันทุกยาม อย่าได้ขาด อย่าได้ขาด ตราบต่อเท่าเข้าสู่นิรพานทุกท่านทุกคนทุกองค์ทุกองค์นั่นก็ข้าเถิด จัตตาโร ธัมมา อันว่าธรรมทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ จงประวัตินาการในขันธสันดานแห่งผู้ข้าทั้งหลายทุกตนทุกคนก็ข้าเถิด ปัจจยัง ปัจจโย โห เม ภันเต สังวเร ยะถา ปุราหิ ยะถา กุสะเล เน มะยัง ทุราจิตา คารวะ คารวะ สังพุทธเตสุ ธัมมเตสุ สังฆเตสุ เตสุ รัตนะตะเย ตุมหิ สักกะเยนะ วาจา อัจจยัง อัจจยันโต อัปปะมาเท สันโน ภันเต ติ ภันเต สังวเร ยะถา อตีตา โทสัง ปัจจุปันนา โทสัง อนาคตา โทสัง ยังยัง โทสัง ขะมะตุ โน โทสัง สัจจะ กุรุ คารวะ คารวะ ปะนามะหะ อัมมากัง ทีฆะรัตตัง หิตายะ สุขายะ ยะ มัคคะ ผะลา นิพพานะปัจจโย โหตุ สาธุ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม กรรมคุณข้าทั้งหลายที่ได้สละพลั้งพลาด ได้ประมาทคุณพระพุทธ พระธรรม พระสงฆ์ ด้วยอิริยาบถทั้งสี่ คือยืน เดิน นั่ง นอน คือบาปเพราะโลภะ บาปเพราะโทโส บาปเพราะโมโห บาปเพราะโอฬารกรรม บาปที่จำได้ก็ดี บาปที่จำไม่ได้ก็ดี ขอแก่คุณพระพุทธัง ขอแก่คุณพระธัมมัง ขอแก่คุณพระสังฆังเจ้า จงอโหสิกรรมนำเสียยังโทษ ปาปังยังบาป เวรังยังเวร โทสังยังโทษ มรณังยังความตายแห่งผู้ข้าทั้งหลายทุกคนทุกคนก็ข้าเถิด สาธุ วาจายะวะเจ สาธุ ธัมมัง ภะคะตัง มะยายัง พุทโธ ปะฏิคันหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเธ เยนะ วาจายะ วะ เจตะสะ วะ ธัมเม อุกกะมัง ภะคะตัง มะยายัง ธัมโม ปะฏิคันหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วะ เจตะสะ วะ สังเฆ อุกกะมัง ภะคะตัง มะยายัง สังโฆ ปะฏิคันหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ อะหัง สุขิโต โหมิ นิททุกโข โหมิ อะเวโร โหมิ อะนิยาปาโช โหมิ อะนีโฆ โหมิ ทานัง ปะริหารามิ รโณ ยัง ธัมมัง กะริสสามิ อัญญาณัง วา ปะปะกัง วา ทัสสะนะญาณัง ภะวิสสันติ อะยัง กะตะมะ ภะโว นามะรูปัง ทุกขัง อะนิจจัง อะนัตตา อะสุจิ อะสุภัง อิมัง กายะ ภะเวติ สัพเพ สัตตา สัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด จงอย่าได้มีเวรแก่กันและกันเลย สัพเพ สัตตา สัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด จงอย่าได้เบียดเบียนซึ่งกันและกันเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด จงอย่าได้ทุกข์กายทุกข์ใจเลย สัพเพ สัตตา สัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตาย ด้วยกันทั้งสิ้น สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ด้วยกันทั้งหมดทั้งสิ้นเถิด อิมินา ปุญญะกัมเมนะ อุปัชฌายะ คุนุตตะรา อาจาริโยปการะจะ มาตา ยะ มามัง สุริโย จันทิมา ราชา กุณวันตา นาราภิ จะ พรหมมารา จะ อินทา จะ ตุโลกะกาลา จะ เทวตา ยะโม มิตตา มนุสสา จะ มัชฌัตตา เวริกา ปิ จะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ ปะกะตานิ เม สุขัง จะ ติวิธัง เทนตุ ขิปปัง ภะเวทะ โว มะมัง อิมินา ปุญญะกัมเมนะ อิมินา อุททิเสนะ จะ ขิปปาหัง สุละเภ เกวะตะโนปะทา เย ทานัง เย สันตาเน หีนา ธัมมา ยา วะ นิพพานะโต มะมัง นัสสันตุ สัพพะทา เยวะ ยัตถะ จาโต ภะเว ภะเว อุชุจิตตัง สติปัญญา สันเลโข วิริยัมหินา มารา ละภันตุ โลกะสังคาตุญจะ วิริเยสุ เม พุทธาธิปะวะโร นาโถ ธัมโม นาโถ มาโลตะ พุทโธ จะ สังโฆ นาโถตะโร มะมัง เตโสตะมานุภาเวนะ มาโลกะสัง ละภันตุ มา ปุญญานิปะกะตานิ มาโลกะสัง ละภันตุ มา ทุกขปัตตา จะ นิทุกขา จะ นิปัตตา จะ นิภยา จะ นิปัตตา จะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตา อัมเหหิ สัมปะทัง ปุญญะสัมภารัง สัพเพ เทวา อนุโมทันตุ สำหรับคลิปนี้ก็การให้ศีลให้พรจบกัณฑ์เทศน์มหาชาติบนพระเวสสันดรก็จบเป็นแค่นี้นะครับ อยู่ดีมีสุขทุกท่านนะครับ สุขภาพร่างกายแข็งแรงนะครับ สวัสดีครับ พบกันคลิปต่อไปนะครับ สวัสดีครับ